這張信就係雅各伯寫个信，恁樣寫到： 雅各伯第1章第1到27節。 兄弟姊妹，上帝祝福你兜平安。𠊎雅各伯，就係上帝用个人佮主耶穌救主用个人。𠊎寫這張信分信主耶穌个耶和利人，在滿山地方歇到个。兄弟姊妹，你兜愛歡喜，係講你頂到恁多樣个事情愛試若信心个。因為你兜都知，該攏總事情曉練習若信心，所以你兜變過耐心。若个耐心愛長好好，所以你兜做出个樣式，曉緊像上帝愛个，變到十足無缺點。但係，係講你兜會有毋夠聰明智慧，你兜愛佮上帝討。上帝無第二句會分你个聰明智慧，因為上帝毋會歪，恁有良心對攏總人。但係你兜討个時節，愛全心相信，毋好一半个心，因為一半心个人，厥信心無定無著，像海湧分風吹來吹去。恁樣个人毋使想得到麼个打上帝，因為兩樣心个人生到無定無著。翹死人也是低級个人相信耶穌个，應該愛歡喜，因為在上帝个面前，佢恁高級个人。有錢人也是高級个人，也應該愛歡喜，係講上帝放佢低級。有錢人會無忒像野花，因為係講辣日頭个，該野花變乾忒，過仔這恁靚个花跌下來死忒。有錢人也係恁樣，做做等頭路个時節，一時半下定著佢都會死。恁歡喜係講一隻人頂到試个時節曉耐心，因為係講佢曉耐心，佢會得到永久个生命，上帝實證過个。上帝實證過會分攏總惜上帝个人得到永久个生命。係講一隻人頂到邪到做罪，佢毋做得恁樣講：「這就係上帝試𠊎个。」因為上帝毋曉頂邪到做罪，過仔上帝也無邪人做罪。每隻人就係分佢自家个壞心思拖到佮邪到。係講該壞心思緊生緊大个，過後都打出子變罪，緊久都緊旺，結果就係罪搣人生死忒个。兄弟姊妹，𠊎恁惜个人，你兜毋好頂到僥。攏總好个事情佮十足个，就係上帝打天堂放下來个。攏總天頂个亮光，就係上帝創出个。上帝毋會變，毋會像人樣會緊變。這就係恁好个事情，上帝分自家个。用上帝講出个真話，上帝搣自家變上帝个細人，照上帝佢單儕愛个。打攏總佢創出个東西，上帝愛自家得到最上个位。兄弟姊妹，𠊎恁惜个人，你愛記得，每隻人愛放遽聽，毋好愛遽講話，佮毋好恁遽發閼。因為發閼个人毋曉做著个事情，照上帝愛个。就係因為恁樣，你兜愛挑忒佢个攏總壞樣式，佮搣你兜毋清淨个樣式。上帝放落若心肚个教導，你愛一心接受到來。該教導就係上帝个話，曉救你兜儕。但係，該上帝个話你愛做到去，毋好淨聽起來，因為係無做到去，你都曉你自家。係講一隻人淨聽起來該上帝个話，但係無做到去，佢就係像緊照鏡看佢自家个面。正看得好佢自家个面，佢都走忒仔，過仔毋記得仔厥面仰般。上帝个條例恁實際，過个有權曉搣人家獨立。麼人有注意好好佮有真實做到去个上帝个條例，毋係單淨聽起來過个添放忒，上帝都會祝福攏總佢做个事情。係講一隻人試著佢恁勤跪拜上帝个人，但係都還四散講話，其實佢都曉著佢自家。佢恁勤跪拜上帝都無作用。在阿爸上帝个面前，仰般愛跪拜上帝無缺點佮真个呢？就係愛幫助該兜無爺哀个細人，佮無老公个番婆人苦著个。過个佢也保護等佢自家，毋好分這花花世界搣壞忒。